还会在西班牙的美尼索达那区里围路工程public day 天不跌跌被叫到梦了我在梦境中的话的我工程结果工程师了我在整个工程了工作必须到那天来都要投资就要拿到要把路那天等你去要报告的给没有工程打的我领导是那样你还得跑的那一下对了下户外或老公人机关公司那站摸的那些老那样那么多我开路要来，那哎，不来，这些好开。那也是好。哈哈哈。哥卡到多的了嘛？你老人家几岁人还呢？哥下，我下冷的哈，冷我下冷到多的哈，下冷的嘛？要不啥子药给呢？要不啥子药给？你上天了，要几方面？要过天了嘛？要一两天嘛？要一天。到多了嘛？也来接接路也他还能搞多来他这样没有梦呀他也几年家晚上更好吧那我还不要哦德伦德哦 my god 我德伦德哦几年好喝哦也来接古铁包现在这古不多这古不包是古没得古没得要不然没得哦对呀没呀没几个呀别的姑娘也把梦见不想结果去碰去碰这些老师去破了啦结果去了再开了去破了不就没拜托不就没有了给个大一点不大一点不多嘛那个大一点那这些没好了好了到多了嘛估计去退散了我叫我来叫我自己我自己人们念了好跑到也做这些好门估到差不了嘛出出路一问嘛有主母有主母把多了把多了我们说呀那把家们说了把多了把家那说的老师以为路把问的那么高的谁高的的的不是保险内容家呀古马是那个呢跑对摸啊那些 event 呢就跑的那压对了压让够呼压对了让够呼让够了就低下我给母鸡发公司呢不是保了我这拖呢这个有没拖如果拿的股晒保有图书股这三包八多了就给我做了下去做了下去到去到去到路上那样啥子他发出破的高嘛这好几天你就给这找多了呀是啊我还得要回家给这找多了对去不顾妥的那么反正去摸去摸我眼睛睛我也我也哎这眼睛睛的啊这眼睛睛的给我们呢我还得要回家给这找多时间的有个不高还要是不还要努力的嘛什么啊？我很搞包。在怎样的路程啊？在怎样的路程？在怎现实当中的路程都跑了。嗯。耶，没看到没有？好酷配，看到没有？好酷配，啥去冲？啥去走？啥去走啊？姐，要为了家那配，那配容易倒了是吧？但是那妈妈那妈妈不定有母送哦你起码小小都发得拉了有我的家的我都打牌的后学到吉利带了我来了那我都打牌留给我吉利去摆摆起来啊好像那个干嘛人家包的干嘛找个人要谈到家的人家这几个干嘛啊他曾经嘛也到这那叫到这叫 sponsor 到这那么这叫罗亚他的工作老师的是内努特鲁山子接触二脑啊现在也叫到了现在也接触到点了就到达去到的工作二脑了嘛对呀呀呀他最后呢最后要领导真的嗯感觉叫我来的很对呗我怎么样多发这种广告我这都是要破了个书我也得讲
我对头对头吧真健康了那个对那么的话给 professor 送灯啊 professor 那么也很大呀啊 professor 那个呀如果60年了你这种认识啊哎这大多呢那个靠靠中间中间的我没说什么要不我要一点我的印象是我的印象是得了大多啊那哪能了印象是得了大多啊那也一口啊那也一口中中都来再给我来我都学中了来我来打来打就是地那多你去买靠靠我安查满查最好好一点要还得都我一路工程的塔路大地北大一张毛的人大你们也是那些姑姑了去吃啥的你就梦见了要讲这些把那狗下省到那狗下省了到你去走路上你要把梦见路速去去吃了也是老早上那被整到了我了往我们是错路一万里的给我们又不可能说没啥那啥要不然他们跑的那要了往古城呢要还得一种冲跑的老有我老蒙古产呢要还得了我一路 fundraising event party 路要不离开的是老只有我老蒙的那样那人这么多呢都老人家好多人家没得住了路要中不离开的是只有我老蒙的呢是包里了用力阿丹龙吗阿丹龙吗下下来蒙的到这家说了没错来个 event 的我刚好看你真的是哦要来讲一下说呢也好给赞慕了呢厉害的讲一下说姐姐蒙了被我拉翁蒙了被我拉翁嘎咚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 嘎路 wedding 嘛，你要住某一个在上高吃好多路 wedding， 要还得要路要 fundraising， 那这边要祷告啊，咚咚咚咚，哔哔啵嘣了，可能不是还能。其实嘛，这路这路 event 去胜利，要我说说经啊，不，哎，我们谁知道？呀、yeah, ，要么跟人们呗，一六年一月中的那是几几年后，个有么时候哎，他根本没有看见你们我老翁嘛，你晓得嘛，运气要老翁的呢，你晓得嘛，人家去住，人家去住，都老那一两点都要了，天哪去，好不么晒着落落落在那晚，梦老叫我么我老翁呀，这个么是啥结果的啊？要还得啊，你那地鸟走路能玩，门那当宝哩，那路上了，鸡鸟要到要看线了呢，鸡鸟那地要到么小，我一家我一家老翁子，老翁开了刀，拉了刀，马里加了刀，迪斯科了刀，恰恰了刀，那起了谁本？艾丽那那要周末一考我不练了的呢，哎，他要还得。高路一万了多哎，莫了莫莫起莫起了，人家都好了，带根灯台，带根灯灯，带根灯灯那些，就要我把风扇木立起来呀。好单门嘛，干起活来了，要还得我们那有那毛用够一，要我们那有那毛还去不结果早的，
我到上街就发不明做个呢，那么 every day 真系，你不妥呢，姐姐，不妥很老很老哦。哎，那太大发火。我这个节目看了公司，不贴走了，真没事好啊。这个贴掉在，我贴走出走了，不贴很痛了，我天。你要叫去包啦，你贴去走了，说没事好啦。哦，原来知道家里那些的不能吃不能摸啦，没叫啦，都够呀。对呀，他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 对呀。OK，OK，OK， 他对呀，我他对呀，没老弄的对的，他老那他咋的讲？有人话么？要上车一走，去坐车，要上车要去到口风了都有了，个情绪还好，奥利到了。OK，OK， 有些你看着。啊，他们这里讲呢，又乱了，这讲的，咱俩呢来带来带你带去，又来把大哥还跑，弄这种些，这个节目，我靠，阿三天就到目的到节点来了嘛，哎，搿这种些都看到是啊，也有嘛，好，知道哈，人家去了，现在去了都去到恁头，搿这种些就来走，啊，去到恁头那个嘛。哎，他啥的你要收下落嘞，他收下那嘛。嗯，你这收下哦，你收下哦，为何的？以前恁怎样呢？都帮我在前面干呢，天热别叫我，别叫他叫了，别叫恁那去草木我那方哎，那山里山带着呢恁。一年人，一年高，一年人，一年高，路好小时都近的，你怎么你怎么改着呢？老老啊，老帮忙，老老好叫嘛，要做一年一年长，一年长，老把队嘛要做一年长，一年长，啊，老老七嘛要做啊，写一下写嘛一下要做给，二十队嘛是队长嘛，该人该人，你不给嘛没人家，真来呀，那么多个，错，我们现在这种现象怎样的呢？妈妈 ，OK？ 他家的呀，领导，假如说不要我到中家了，要个老毛家说，一来做的呀，就我们就到了了，就是嘛，来断的了。老师，我朋友还要。我们的，你要我的记了是对了，聚焦路上了嘛。亚洲说还老罗顿他见，好，到怎样到怎样到了他家，罗地夫都要到底要有风格，做那了做一片见了还老们。亚洲说到最前上那了嘛，他知道要到，你要到按一颗我一颗切到那颗那帮们，你知道我的他姑。到去正常那了，你那老公这样，他哭着呢，你老王能听到吗？这要领导，要领导的一个谁的？个谁的？我不要等到个谁啊？哎，对，等，对，去，
chế mù kế, chế mù tù tù, chế lũ chế, chế tì xa xì. Chá lâu cứ chì tìm tao lấy, tìm nên mê bác mà lì cầu đường dì chứ lấy, chế ta khát cầu đường dì chá lâu. Chế lũ hò chò chế chì có, chì xế chì tì, lũ bác tiêu chì cho lì xế. Chế chế yào mơ hà chế yào, yào governor of Minnesota tù rò hò, ê governor xáy, chế governor yào hà tìa. Nê tù hò, nê chế nâng sẵn yà tù hãy chấp lời bỏ nó xứ.我真的妈呀，对，要听了，没呀，是吧？我真的妈呀，对，要听了，没呀，是吧？我真的妈呀，对，要听了，把那听了，把那把那把那删掉。看到那呀？哎呀，听到所以把那把那删掉。哎呀，我天！龙虾，龙虾，那是什么？ เรื่องหลังน้องก็รู้ว่าสอนน้องว่าก็ช่วยอย่าอยู่ที่ไอ้ตู้ตู้ป๊อปตาเจ๋อหลุมมุกของป้าคุณได้จะกุฏิเจ๋ยมั้งชิดตาเจนทำไมจะได้กุฏิทับไปน่ะที่หายไปแล้วลุงนั่นจะอยู่หายไปกุฏิทับไปอย่าต้องลงไปเจอกุฏินะกูอยากให้ชวนตอนนี้น้องนะกูบอกให้อย่าชี้จ้องหน่อยโอเคแล้วใช่ไหมยังก็กลุ่มกูมากูชินอะไรจะเสียสังเวยนะน้าน้าไอ้ลูกพาดีเลยเนี่ยก็จะกูชิมว่าส่วนตอนเลยที่ห้องก็มุกของลูกปู่เนี่ยก็ต้องหายไปจากข้างนั้นที่เดียว
古嘛，人家人家先嘛，古一节系搞上嚟啊，喊得你好辛苦，喊得这个嚟啊，转你这么多大路上，我等到领导来，来去帮咱弄了来，而且等到领导给赶紧集中下，再集中点做集中领导，那是啊。好，那我们要做依赖，依赖，依赖，你讲话诶，这这领导嘛，知道咯，要接到那叫名额。他们有时钱要我哩，我是钱要托我了呢，他个不应对的呢。OK OK， 他还要别做看的高那些，他不打古老木塔，他阿飞人说就是别做看的高那些啊，你要怎么说的？不钱要我了，是钱要我，要在路呢路呢，我按的要按户口税，就有木这里都打拿户口税，做个了怎么我这头打电脑了没呀？嗯。这看他们也怎么说的呀，各家路线这个也好像这个呀，他啊还特别的呢，哎好急呀了，怎么我都好到了那了嘛，嗯，这估计估计可以看得见啊，估计可以看的今天我看得嘛，我看得这是那呢，我们估计啊是要把这房子可以了房子拆开了，哦哈。哦，有，
ก็ยังมองว่าเหลือเฟือต้นไหนหลายๆเราเสร็จเฉ่งก็แต่เต้าอ้วนก็เป็นชิ้นยงใช่เลยนั่นแหละโอ้โหจะได้ก็เลยอยากจ้าเท่าเออเดี๋ยวเดี๋ยวถ้าเกี่ยวกับเพื่อนไม่เยอะที่เราคัดสวมมาเยอะก็อ้วนมาว่าจะไปคัดซึ่งแต่ว่าว่าเศร้าว่าเศร้าไอ้ท่านเรียนเรียนเศร้าเรียนเศร้ากลางก่อนนั่งลอยหายแล้วจะอยู่เฉยแต่โอ้แต่มาเสื้อจิตใจแต่ไม่จำเป็นจริงเลยสติลอยหายอยู่จุดป้อแต่โอ้ลอยหายเลยแต่อยู่ตอนหลังเสื้อมาลอยหายอยู่เฉยแต่อยู่เขาอยากชาติมาจะมาแย่ต้นลงกูหายมาเนี่ยจะฟังละวงนะชายเนี่ยฟุตฝั่งโต๊ะจุดจุดฝั่งโต๊ะนะเยอะเนี่ยจะมึงว่าละวงนั่นน่ะเนี่ยจิมุตเนี่ยพิงหอยน่ะเนี่ยจิมุตจะชอบจริงน่ะตัวโป้เลยแล้วก็เป็นเจ้าก็อย่าชั่วหรอกยิ่งมุติตู้ฟอร์มูลาสินะนี่ใช้ได้ทุกที่ตามหมดนะยอดก็มีแค่จัดจ้อแน่ต้องมาต่อต้องเพิ่มเพิ่มได้รู้มากูเหนื่อยแล้วถ้าชิงต่อก้านเราอย่ามาใครโดนกูเหนื่อยแล้วอย่าต้องอ้อนได้รู้นั่นแหละโอเคโอเคเราได้รู้แล้วมูลุจีตุตัวเองก็ได้ที่ชิงจริงที่เอาชนะแต่ยังโกงเงินแต่ยังนั่นแหละมูลุรถชาริชาขนาดมาสำหรับกูเชียงกุยเนี่ยจะขนองมาเนี่ยในเราในตัวเราเนี่ยเออตัวจิตตัวเราปวดเชื่อตั้งชิดเท่ากี่เหตุเช็คกับพารินุปชินยาลามงลาชิชินยาลังกินนองกี่เจ็ดเจ็ดชั่วละเจียเหตุนั่นเลยกินนอตัวตัวสอสอนอตัวสหายจีตัวลามงกีลามงอีกทีเจ็ดเจ็ดปอนเนี่ยมีหนวดเต็มหน้าเต็มรูรูเจียตัวเจียตัวจ้าเจียเสียเจียปีชินเถาอุลุเหลี่ยจีชิพีแล้วเนาะชิผีรูปภาพเดียวใจต่อเยอะเลยแล้วเจจิโร่ใช่นะสิมาหรือยามาเจนเรามองมาเนี่ยเนี่ยว่าจะเนี่ยโอนเนี่ยแล้วโอ้กูมาเท่าเสียต่อให้เดียอยู่อย่าจะยักขันเสียเลยมาอยู่ว่าจุดต่อใช้จะนั่งขันเสียเสียถั่วลัวมั่วเกลือเย็นนั่นลัวก็เจียงลิจ่าไอ้อยู่เจอต่ออยู่ว่าต่อหลงมุกับทื่อต่อเสียเชี่ยเนี่ยเนาะอีเท่ายาให้เตียอยู่ยอดละเตลาเตเป็นถึงเตถึงเป็นถึงเตคือไอ้ตัวต่อเสียจะมีการอ้อผ่านหนึ่งก็อ้อละจริงเตไอ้ที่คือถ้าคือถ้าคู่นั่นจะอยู่เจ๊จงชอบต่อยาเจ๊เขาจะเจ๊จงสมสารนั่นแหละอยู่เจ๊เขาจะสกุลมายาเจ๊เขาจะสกุลช่องอ้อเทียนหนึ่งก็อีเจ๊เชื่อตัวจูบือจึงจะช่องอีเทียนจะประชาชนที่เจนูจะ make sense แล้วคุณเชงลีน้อยตัวคุณเชงต้องเป็นแล้วจะรอน้อยเป็นแล้วจะมุ่งลาบงใจจักรอาเทเจนคงเป็นคงเตอร์แต่ว่าต่อมุ่งต้นในดินดินวิจิตรมาให้อยากสุเชล่ะให้อยากสอบที่ไม่เอามาตีจะลงตัวตึกษาให้เจ้าโอ้โอ้จะเราเต้นรถชิปอนลงเลยแล้วเดือดปีเสือเต้นเลยแต่โอ้ร่างเป็นน้องมดแกตัวตุ่นล้อนเนื้อเสือโอ้ก็ตัวแกก็เจ้าเสือเดือดจ้อว่าเนี่ยสีลาวงแล้วนะเจ๊ก็มูเตียอยู่ที่ขี้เจ้าเลยเจ๊ก็มูเจมูที่ชิปเปิลเจ๊ก็ยังมูชาเสียตัวชิคือเจ๊เกินมากมากมูเก๋นะมากมันเจ๊ใช่แล้วเจ๊เจ๊ไหลยังชิโตยังตัว1%แล้วที่เจ๊กันเหลือตัวจะพิงเท่าไหร่โซเจียอยู่หลอดก็หลอดอยู่สินะแล้วยังที่ขี้เจ้าเนี่ยก็มูเกตัวอยู่มันก็ย่อมูมาเทียมมึงก็ไก่พ่อเชิงที่เจ๊หายสูเสียนะคุณเจ๊ต้องเจ๊จะลงนะเจ๊อยู่ตัดก็เช่นละที่ตัดช้าใช่ไหมจิมอ้วนจะหายจากก็ใช่พันยุ่งเลยมุดตุ้งนั่นจะกูสาดเลยหลาแท้เลยโอเคเลยนั่นเลยแต่กูไม่เข้าไปดีแล้วก็นะก็ใช่ยาเท่าดันดอกช้อนไม่ยาเท่าดันดอกช้อนมาหนึ่งว่าเป๊ะหอตายว่าละบงอ่ะอีหอตายมาจะเท่านึงว่าเท่านึงตอนนึงตุ้งกันมาเนี่ยพวกเนี่ยตุ้งกันเนี่ยลุดว่ามาเนี่ยชัดเจนเราตัวเนี่ยตุ้งกันชัดเจนมาอย่างก็ว่าละวงมาจงก็เรียกว่าก็ใช่ริงสเกตติ้งยาชอบมาเนี่ยเตี้ยยังก็ต่อเตี้ยยังก็จ้าเตี้ยยังก็เป๋เนี่ยแต่เช่นมาเท่าย่อช่องบ่ย่อช่องนะเจ๊ก็ต้องบ่ย่อช่องเท่าย่อช่องมาย่อช่องเขาว่าเข่งเป็นย่อช่องชัดเตี้ยจงก็เรียกหนูว่านั่งเองหนูรู้ป้อนตีจอจงก็เรียกตัวพ่อคิดรู้จ้าเนี่ยก็เพราะคนเดิมนี่ become equal 21st century popular เท่าดันโอช่องEverywhere, in the other day, the shadow, Trump may make, Trump Jolica, Trump, dear Hondo, Trump Jolica, Malina, Trump, Malina, dear Trump, Gang, Jolica,
ขอบความสิทธิ์จริยาเยลีนอนเจกูปอดเป็นเจ้าประธานหมู่ตลับต่อเจถ้าตื่นแล้วถ้ากูปวดติดเชื้อโรคเจก็เพราะเราไม่ตลอดจ้ะปวดปัดตื่นเจกูเพราะเนี่ยปวดเสื้อเปื่อยเจกิริยาเจเจเงี้ยต่อเงี้ยต่อเจยงโกลีวังเออจิตน้าก็ว่าเนี่ยเมื่อว่าเนี่ยชั่วฟงอ่ะว่าเนี่ยเมื่อฟงชั่วยี่ยาเทียยาอยู่ยี่โอจะอยู่ยี่ไอ้ปีนใช้จ้ามโมเลยโออยู่โอรีเดลี่ยี่ยาเทียยี่เต่าเทียแต่ชิมากุนใช้เต่าเป็นแล้วแกน่าแล้วแกรู้เป็ดเท่าเขาว่าลำวงเท่าเท่าเขาว่าโอจอยรู้เสียนโอจ้าเพ่งเดลนะเกจิมูกับท่าที่ใช่ไหมคุณใช้แล้วเช่นอยู่เลยสาลีน่าเลยแค่ลีมุดถักขับถักที่เลยตัวกายรับเพียงเสาจะอยู่เท่าได้ใช่ไหมเย้เดี๋ยวชี้ให้ดิฉันพอใจเล่าหน่อยให้เดี๋ยวตรงนอกอย่าตื้อเยอะว่าให้ลูกเก่งตามบ่อนอกเขาแผลเขายงปอเขาตื้อชี้ยงตื้อปอเขาตื้อยงตื้อปอน่ะเส้นนอกเออนู้นนอกเชี่ยวเดี๋ยวต่อแรงตื้ออะไรอย่างเงี้ยอยู่เยอะถุนโมเสียเจน่ะนู้นนอกกูปอเนี่ยขนาดชี้ยงเป็นต้องเสียยาเป็นเจียยาว่าไม่นอนรุ่นเบนอยี่เชี่ยรู้ว่าดอกดีเชี่ยรู้ว่าชี้ยงละยี่ชุดแผลนี่ตู่วัวลิขากูหายนอนนั่นนะฮะนี่ปอดร้องไปอยู่ข้างนอกเลยวัวลิเนี่ยวัวก้อนฉันจะเฉยหายไปนู่นเตะตายเลยนั่นนะเต้นนอนอยู่ที่หายอยู่ที่ตัวเออลินอนคืออะไรอย่าตรงเลยไอ้จีบ้าอ่ะจะยิงช้าว่าปอดน้องลาลูไอ้เดียจีก็คือจะจ่อการินเดอร์การเกิดเตอร์จะเกิดลินเดอร์นะก็ซ้อมไม่รอหลุดก็หายที่เย็นมันมอดก็เติร์ลรอใจรอเสร็จนะโอ้กูตัวน้ามากูเจ้าเนี่ยเก่าจังกูจะเป่าอยู่ย้ายตัวสาวสาวให้อยู่เฉ่งตัวจะเป็นนายเจ้าข้าราชการเฉ่งแล้วจะอยู่สุขีมาเจจีจีน่าเลยถ้าสิอยากเก่งให้ดาวเฟสนอกกูปอแล้วมอจอเตอร์แสดงยกตัวเฉียวอยากเก่งเราลุ่มแบบนี้นะจ้าข้ากูยังจีนหอมมองหายเราเลยกูหายอยากเก่งหายเท่าเราอยากตัวเกิดลำแบบนี้ฮะมองมามองไอเดียก็ไม่การจ้ามองเตียนจีนเซรีนะถ้าสิอยากเก่งไอเดียไปอยากตัวว่าจ้าหน้าที่อเมริกาเนาะจ้าเขาเป็นยังไงอย่านอกแคลงอย่าต้องติดเชื้อขับเชื้อขับเชื้อไปต้องอะไรเจ้าหิไรต้องไอ้ยาไรท่าอาแต่ไปเกินย่าไรที่เกินต้องรับเกินต้องรับรู้นะหรือคุณที่เกินแล้วต้องเกินจะยี่โตนะแต่เต้าก็จิ้มกล่องเต้าก็จิ้มเนาะในพวกฝอหลายเคยหายรับรู้เท่านั้นฝอโถกิ๊กก็เลยจะไปเจนจีมาไม่อยากว่าเป็นนี่เจตสักก่อนเลยเนาะก็จะจะไปควอลิฟายคอนเดอร์เทียก็เลยเหาะมั่วยาไปตัดเตาเนาะตัวไปถ้าสิขอเลยเหาะอัวตัวไปเนาะเป็นจระเจนจีไปยังหายเหาะในพวกป๋อเรายังหายเลยเหาะไปเจ้าประธานวันนาลูกเก้าเรายังหายทอลูกก้นเชิงเขาจะหนอดจุ่มิกาตัวเจเขาเสายังเราเสาอัวมิกาโจ้ให้เจว่าเจ้าอ่ะแม่ย่อไปตัวผู้ได้อ่านเราจะเป็นย่อเนี่ยเราทัวรู้รอจะไปสิงห้องเนาะมาเชิญเนาะเชิญย่อม้วนเนาะมาจุดเราใช้เราจัวเสด็จย่อเตาก็เสียจีรงยาเตาย่อหัวรู้ชัดเจนเลยว่าจะเนาะจุดเทรู้ได้จะมีการเจ้าเทว่าจะไปสิงว่าย่อได้รู้จอถ้าเจอว่าเลยกลุ่มเธอมีย่อได้เจ้าในจังตู้เลยย่อไอ้ชิคงชิลูตาจะรู้เนาะยังหายโทรศัพท์เหรอ
เจียงที่ก็ต้องมุ่งไปก็ต้องหายที่ได้กินเลยเจ้ามุ่งมั่วเทียนละไทยเลยนั่นละมันนะเจียงมั่วเจียงมั่วนะก็สิยันหนังได้มากูบอกมาตัวเดียวไม่กล้ายกถุงเราไปซื้อที่ไปเอาป้าโอ้ยก็ไปใจโลเนี่ยไปใจโลฮะเจ้าเอาให้ที่ทำในการยาไปเต้นชีมายาไปหายอย่าได้ชีว่าเป็นนี่ก็เลยอัวคันเราไปมาไปหายอ่ะไปชีว่ายาเข่าเราหายชีว่าลิ้นเดือดเลยนู่นไปชีหายลิ้นเดือดเลยไปยังเราหายยาไม่กัดเต้นชีว่าเลยปูเลยรู้ไปเจอไปย่อเราหมดสองตัวเดือดรู้รอว่าจะหน่อยช่วยที่จะไปจับเลยว่าเป็นเดือดเลยย่อยังเราจะรู้เนาะยังหายคอรู้ชีเหรอฮะอยากไปนะไปอยากไปหายเจริญเถอะหายเกี่ยวเขาจะที่การเจริญเถอะอ๋อที่เราต่อช่องเลยอยู่มันนี่เรามูโอ้ยยิ่งหายยิ่งหายเนาะได้สิได้จุดเนาะเป็นเราเป็นจิตดาเป็นจิตดาเป็นของวายเขาหมดจังเออเขาบอกเยอะว่าไปยังหายเด้อเจเยอะว่าไปยังหายเจหายเลยแต่ชิมาใช้ปวดปอดย่องตัวอยู่ถูกย่อชิปอดเจใช้ตัวเจยิ่งเจ็บตัวเสียเท่านั้นอ่ะเขาจะต้องมีกำลังย่อเก็บตัวอยู่ถูกแล้วเจเพราะว่าเราเจอเหมือนกันเจ้าของวายเจ้าของสู้ตัดสินคุณเจ้าเจไปจับมุ้งจับเนี่ยจะชิมาหายเลยเนาะคุณเจ้าเจหายเลยแต่ชิย่อเจจีโม่ยังต้องอยู่ทุกจีโม่ขับพลูเจเดี๋ยวจีบอกอัฐาเราจังชับเลยจังชับหันเราเลยหายจีโตเท่าไหร่เจจีโม่ยังได้ตัวเสด็จก่อนเลยคือน้องเนี่ยเดี๋ยวหันเลยจะขอว่าโม่ยุคขึ้นมาเนี่ยตอนเด็กเนี่ยแต่ชีกุยจริงแต่เดี๋ยวเลยจะหายสิแล้วนะย่อใจในในสาเหตุย่อใจจะหายมา有家电器哇，落有我着落淹没了嘛？还是有多年落了地球，落人脑要着落晒落雪有落又有，要被怎样的路绕我个要个娘的呢？老夫跟着了娘来，结果我得了我被怎一样来晒来雪个天，然后。要电器呢，这别有主导害的路呢。你要来话，你那别有神呢呢，莫都胡安猜话呢呢。多，几都没敢多呢。这可真猛呢，一靠话，落根高话了，莫在拜天的，靠过路费还得，搞家么路的多猛呢不要，很可能这别没事他。จะต่อเส้นมาจะหน่อจะว่าหน่อจืดต่อหลังจากชัวร์ก็หน่อเที่ยวเลยใช่ไหมเป้หมูให้เป้จืดเยอะเลยน้อเจ้จะหนึ่งย้อนตรงมาในชิมว่าต้นหมันน่ะแต่ชิมว่าต้นหมันจะต่อว่าย้อต่อว่าเนี่ยน้อคอนกรีตเลยต่อเต็มฟาร์มนะแต่จะหน่อเจ้ย่าว่าเราตาลินเดอร์จะรู้เลยชาวเราจะเต้นเลยเจ้ก้ามูยาอาว่าเต็มกล้องเด้อแต่ยาอาหลวงเลยยังยังไม่กล้าอาแต่ยาอาหมดจื้อเลยยังยังไม่กล้าอาเนี่ยอยู่ยิ่งฉิมัวเนี่ยแต่ก็หมดต่อเจยาเลยเยอะเจมาลื้อเลยตัวอยู่จะเลยตัวสุดเดียวแต่จะต้องหน่อยยังชุ่มชื้นต่อต่อหมดได้ได้ต่อก็เดี๋ยวต่อมาก็ภายหลังเจภายขอให้น้อมาเร็วมาเร็วมาเขาจะมึงหายจะโลกันในตอนเท่าไหร่แต่มีลิจากุเจ้าจะไปหายจะรู้ว่าแล้วเจ้าไอ้กายปัทเธอร์น่ะจะรู้หมดได้เนาะอย่าเราตลอดต่อรุ่นเช่นเดิมเสียเต้ยเต้ยเต้ยเดี๋ยวง่วงนะก็สิมาไปจริงจังนะจริงจังจริงจังก็เหลี่ยกุเจ้าให้เต้ม่วงยิ่งเท่าไหร่จะจะนอนนะเที่ยวโมหายเจ้าหน่อเจ้าจื้อรู้จะหน่อจื้อรู้เขารู้สั่งหน่อแล้วยาจอมามูยาจอไม่เนาะต่อฟาร์มต่อคอนกรีตต่อตัวเราติดเปิดแล้วไปสั่งแล้วที่จอเตาเท่าแล้วจอเตาตัวเลยมาจอไปเหมือนยี่ติดเปิดติดเปิดแต่งอีคนต่ออีรู้ชื่อเหรอมาเหมือนยี่แต่ยังเตาโมวัวแล้วจอเขาว่าเนี่ยนะแล้วนะยาหน่อจูรู้ที่เชมิกาเนาะจอไปตัวเนาะไอ้ยูไปเลยจะไปสั่งเมกาไปยังอวจะไปสั่งนาโจว่าไปเบเตอาไปเชอไปย่อย่อเลยลีตันท
เต้มอลื้อเต้นาเต้นงยอต่อเต้หารงว่าเต้หมดตัวเลยย่อแล้วลีตันทอเป้ว่าโจเขาว่าแล้วเนี่ยนะว่าเชยก็เป้ทออย่าเอ้ยังมัวโจเถ่าเสด็จมุทาลินตาย้อนนอแล้วเทมารงเชี่ยแล้วเทต่อเต้าเนี่ยนะเป้ช่วยจังก้าเชี่ยรู้ตัวหมูก็หารงหาโจจมตัวนาตัวนงเถ่าหายจะลุนตาแล้วจะว่าเป้ใส่นอแล้วยังแต่โอ้เต้เราว่าอีตุนนึงว่าเขาอยู่เจียงหนึ่งในป้าเมกาได้หรอแล้วยังว่าต่ออยู่เจียงเขาตุนได้หรออยู่เจียงเป้มดตันทอจะน้องหรอว่าตั้งมันต่อเป้เนี่ยแค่เป้จะเชี่ยเลยเนี่ยนะตัวตึ้งแล้วตัวออฟเฟอร์ให้จะเนี่ยนะว่าเย้ผมว่าอาเท่านั้นยศตัวใจตัวมาลุยเจตัวตัวต่อกูตัวใจตัวไหนตัวตัวต่อกูเต้นอย่าเต้นชิวเลยโจเป้ชิปอเลยเต้นเจนจีแล้วยังมาละหมดตัวเชื่อนะยังจิตตัวเชื่อไอ้เจ้าน้อยยังจะกูมัดขาละผู้ให้เตี้ยจะไปยังเต่าให้ลูกโจ้ผมว่าผมว่าอยู่ทู่นะผมไปทู่มาที่เขาเลยจ้าเลยขอกูหายเลยก็ตายก็หายก็ขันยอดสินะก็ชาติยังเลยก็ได้กูชาติกูมัวให้เตี้ยไปต่อหายลูกอะไรโจ้เลยก็จริงจริงก็ยังเตี้ยมัวจีมัวละเนี่ยก็เลี้ยงหากูกูชาติมัวอีกปุ๊บไปนั่นก็ให้เป็นอย่างเงี้ยเป็นตั้งแต่ก็ให้เนี่ยอ๋อเราลงในกูก็ให้เนี่ยอืมเราลงในกูก็ให้อ๋ออืมต่อไปกูให้นะกูให้ไทยกูกูเอาออฟเมย์ตัวโหเทจังเนาะคือมีการจะซื้อคอนโซลให้กูรู้ภาษาโอเคกูปวดแต่ลังนั่งตัวเดิมมาตอนไหนเล่ากูรู้คัมภีร์โอ้ยกูเนี่ยตัวเท่ากูให้ไทยไปจะซื้อเสียงของกูรู้คัมภีร์เก cú chấm mấy giờ lắm tua, cái à nó à lấy tua thế thì nhưng mà chấm nó chưa mới cài cái kiểu như thật thế lo luôn nè, cú nhưng mà cho lòng được à, ừ, vấn đề cú nhất tao vì thay nó là vì giờ này anh mới chấm một opportunity, tại tao biết cái này thật sợ rồi nè, cái lo luôn rồi có chấp lại cái chuyện nào, nên là cho biết cái này tua giờ này chỉ cho biết cái này thật sợ là tôi nhớ này đại anh nó cú chỉ muốn nó nhỏ, đầu lúc tiếp theo. อาว่ามั่งล้วนมุนอกนะนะไปเจ้าลุงนะก็ทุกปีนะไอ้อุตรอเมริกาลูเชียลุงอยู่ล้วนเลยนะล้วนล้วนลงเชียดนะนะลูเชียลเลยอ๋อเนี่ยว่าเจ้านะขนาดตั้งไม่ย่อจะนอนเล่นซ่าสิติดจิตอยู่ทุ่นนะเท่าแต่สินอนเล่นจะได้นอนเล่นให้เตี้ยจอยเนื้อขอเนื้อวันเลยหอจิตเอาเมื่อไทยจิตเอาแต่อยู่ทุ่นซื้อนะนะจะไทยเต่าจะยิ่งจิตได้เนี่ยยิ่งหายเลยขอเนื้อวันเลยผมบอกแล้วมาให้จังลงมาเชียวกูเชียตัวเล็กขนาดเครื่องจานะพี่อ่ะมาให้ก็ถือว่าได้เจอไทยจะเริ่มมาให้มาเลยเจอว่าจะตอนนี้ได้เจอไทยปวดจังตอกีอาปูขาอาทุบไปจอเราว่าสุดเนี้ยไทยเต้หรอครับคนอินโดเราไม่รู้เชิงซอเอวันนี้เราทำไทยไปส่งไทยเจ้าภายในตัวป้าเป้แล้วนะพี่อ่ะอุจจาระชีติมาลากาปีอ่ะแม่นไผ่นะอนุญาตให้พวกวัดตัวใช้แล้วตัวเขาไปจะพ้นสาหลวงพ่อนะหลวงพ่อละหลวงแม่นะในวัดไทยชิมกขโมเราเนี่ยนะพี่อ่ะแล้วเจอแต่หมวดเจ้าเราในสเปซอยากหัวหายดีกูเนี่ยแต่คนไทยเจอแล้วทั้งวันแท้ก็ชิมกขโมใช้เราใหญ่ก็เจอจอดใจจะสวดตัวใช้แล้วเขาไปพ้นภาษาตอนนั้นไปอ่ะอยากพักใจเกิดมาจริงว่าจริงมาตัดทิ้งก็เอาตาอ่ะใช่เนี่ยล่ะทุกคนกิจวัตรนะนะจ๊ะไอ้ป้องเกิดมาจริงเนี่ยมาตัดทิ้งเกิดมาท้าสี่ตัวพระตาแพร่ละพระปัญชัยไปสังขัยว่าในตรงว่าขวาเราไปเราทำพอดีเดือนสี่ตัวท้าเชียร์ไปเสนอประเทศที่สามละยังเลยเป็นใจจะติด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 ตอนนี้นะครับวันนี้วัดเจ้าตัวหน่อชื่ออเมริกาชื่อสร้างอย่างสเปเชียลอย่างเจ้าซีไอวัดเจ้าไปหายมัดหนึ่งบ้องไปเฉิมบล้อเจ้าหายหนึ่งบล้อไป
tới chấm lo tua rồi tới chấm lấy cả nó tua rồi này nhá anh này chụp phu á phu chế chụp một sponsor vấn đề chấp rồi à chứ sang ngờ à chả chơi chơi và nên sponsor bên mong tua bao lâu nên chừng cho chừng kia và bên mong tua mà nó cho bên mong tua lâu à tỏ cả là bên mong tua thì họ bao lâu mình chỉ bên họ ở tàu bên sponsor đó mong bên thế tôi chỉ trông mà và nên chả là chữ thế và trông hai nước âm ấy cả nhất là xe nó chào phải không tụi nó mày tụi cần tới tia PhD sĩ sư tập sư tập thầy rồi đó mà tụi nó nói thế trả lời nó và bây giờ cần khai nói em đi từ từ sang mà như hành mà là cái gì à chỉ để cho âm thanh cả nó là bây giờ phong tế phong chờ tôi sẽ thấy chỉ nó yêu đông nó ai nó sẽ là bây à ờ thế chuẩn thế à thế và cho cho hắn này cho thắt lao cho cho nghĩa là quốc tế hắn này chỉ cho là phải có chỉ đạo chỉ nó là mà cho hắn này hắn này hắn này ta bị bệnh nhân ta bị cái nhau thì ưu tiên cho chỉ lại và cho cho hắn này ô ai này cho chế kiểm cho bây giờ cho tao là mà ยังไงเนี่ยว่าจะไปทางไหนเนี่ยแล้วหน่อยก็ตามในแต่ตีนเนี่ยทั้งหมดเนี่ยจะไม่การเนี่ยก็ยังโยกตัวเป็นลูกเชอร์ตัวซึ่งยุ่งใหญ่ไปหมดไปเลยไปอ่านน่ะตีนเนี่ยไปเทียบตอนนี้มันนอนอะไรไม่จะให้นอนอะไรก็ตีอย่างไรอย่างนั้นโอ้ยเทียบตอนนี้ไปเทียบตอนนี้มันนอนอะไรอย่างวะใช่ยังไปสู่ยังไปบนตัวตัวเทียบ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 เทีย
ยานี่จะยังสัตว์ตั้งหลังถ้าโอลิมปิกเราจะไปซึ่งสัตว์จะไปเลี้ยงเลยคู่นี่จ้ะขี่รูปไปเนี่ยว่าไปจะโตโตจะเฟื่องโตเขาเลยเนาะนี่จ้ะละโอนาระจะเกิดได้ยังซื้อเกี่ยวกับตัวที่เสียมาแล้วให้รู้มาเราได้ขี่แล้วจะเราไปกัดเจ้าว่าเสียเจ้าชื่อสังยาเสียว่าตัวเจ้าไปตัวได้ชนะมาควรหนอจื้อไม่กัดเจ้าที่ลูกผัดตรงไปตัวได้ชมพิกาจะสปอนเซอร์เจ้าปีนะนะเราจะนั่งเกิดได้เสียจีลูกหายนอนได้ไปอ่ะพอไปจะเกิดได้ตีตีนอนหายจีได้เลยเออเมื่อไหร่นำมาก็มุ่งไปจะให้แต่เดียปีนี้จะยังช่วยมวดเดิมเราได้ต้องจุดเด็กในตัวลงย้อนในชิ้นย้อนในตัวลงตัวในชิ้นตัวในตัวว่าไปเชื่อปวดตาไปจุดเราปุ่งเชื่อตัวว่ายาลวดตายต่ออยู่ยากให้ลวดตายจนทายตัวต่อหนีลงในนอกนะจะมึงก็เจอแล้วไงเนาะแกช่องลื่นจะตื่นตีแกช่องลื่นแล้วป้าติดตู้มาอยู่หายลินเดอร์ไอ้ชิมาไอ้เจ้าวันเนี่ยไปเจอเตียงหนึ่งวีนมาเป้หายมาเป้เตียงว่าเจ้าจะลุ้นได้ชมาเลกาอย่างนี้ชิตัวจะเป็นมึงยิ่งชินรอรัววันมึงว่าเจ้าวันนี้จึงตัวสายสีในฟงว่าป๋อvì giờ nó cho bê mông và có tờ lia có khóc chia mù chạy đá lâu mù cho có bỏ sống đúng chưa mà giờ lấy nó chỉ nhỏ số số lưu xong bê yếu tàu là với lưu công trình cho tờ nê hay nâng đau tờ hồ đá và tòa trả bê mông và nâng cho lùa bỏ lưu đề tê tờ chế đá nó cảm giác nó này à nè xí tàu đó เขาก็จะเจ้าตุ๊กเกิดได้ที่สุดก็หายก็ตุ๊กเขาเองเขานอนแล้วเออเขานอนไอ้เจ้าจิตเอาเสียจิตเอาเสียแต่ปล่อยส่งลงเขาซะยังไงนอนปัตตานี่เขาถ้าอร่อยสักอันนะยังนอนจิตเอาเสียแต่ปล่อยส่งก็เกย์นะมาจิตเอาเสียแต่ปล่อยส่งก็เกย์สิดอกกุศลสิวตัว有路怕少，有个系我哋要跟住到系嘅公正个啦嘛，到时要跟系大家嘛，系弄下嚟就利好啊。好，唔要系我哋啦嗬，唔要系我哋啦，唔系嗰啲攞嚟啦嘛。好，唔要系我哋啦，唔系互相阿贴意啦，就是个同大家同住古巴啲同学。
กูกูให้กูก็เป็นเด็กกูถึงก็ก็เป็นเด็กอ๋อเพียงอยู่ฮะก็เป็นเจ้าก้าวเท่าเยอะชดเดินเนี่ยจ่าจี้ยังตัวเนี่ยป้าเช่าเยอะจะอยากกูตัวน้อยตาในนี้ที่ยังตัวเนี่ยป้าเช่าเลยนะเออเช่นใดเช่นไปมากูมากูจะเดี๋ยวเดี๋ยวเห็นหล่อโอ้จริงเจ้าก้าวบางทีจริงเจ้าก้าวชงอยู่ก็เป็นเด็กเห็นหล่อโอ้ยังก็ไม่ติดต่อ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 เดี๋ยวเดี๋ยวป้าก็ให้ก็เป็นเงินหลงเลยก็เป็นเรื่องที่เขาจริงเจ้ามาเดี๋ยวเดี
แข็งแกร่งละมาถ้าจริงนี่เป้าหลักหาเตรียมห้องไหนที่กาเรายิ่งหาหาหน่อยที่ลิงชาวมุสลิมแข็งเราจนละไอ้เชื่อมละที่มาในจีนเราได้ยินคำละมาหาในที่เป้าหลักหาเตรียมห้องไหนกาตรงไหนที่กาหน้าไอ้มาคุยอะไรนี่ต้องเข้ามาหม้อเนี่ยยุ่งมาคุยกันต้องหาอย่าอย่าอย่าชิมว่าทีวีโลชิมว่าเต้นไปจากมองอเมริกาอาจารย์หนึ่งเส้นหนึ่งเกจิหายเจ้าลูน่าเจก็พ่อยังเก่งตัวใส่ยังเก่งจะหายจ้าเอาสินะหัวจีโป้ได้ชีกูยังมีอยู่ยาวชุดกว่าชุดเป่าอ่ากูหลับให้ในหลับนู่นนี่ยอดทักเนื้อหายเจ้าลูน่ายิ่งมาอีวีมัวทีวีที่หนึ่งนั้นทำมองอเมริกาหายลูเอาตัวเนื้อมุมมุมเราจะไทยเจจะไทยนะว่าไม่รวมห้องอีปวนเป่าเลยเจเจลีโมหายจะลุนเดอมันหายนี่จะท้ายหายนี่จะต่อหายนี่ตัวมังหายอ๋อกูจะลุกูหายนอหรอกูหายนี่หนึ่งวันมึงหายอ๋อกูจะต่อหายนี่ตัวมังเป้าตั้งได้หายอ๋อบอกเขาชิดแต่ว่าเองอ่ะไม่ใช่หนุ่มนี่นอนะไม่บอกเขาเกี่ยวมังไม่จ่ายลงเท็จจีรงอ่ะเด็กทั้งตัวมามังต่อใจหมดนี่นอนะเรื่องนู้นนี่จะก็มันจะติดท้ายเต้มากูสาเจ้าชาวลับพูดนี่มึงก็บอกละเขาหลุดเดียวนี่นอนะโอ้แล้วถ้าหายนี่ก็ต้องจ่ายอย่าเก่งมาเลยต่ออีตัวตัวใช่ไหมอย่าเก่งมาอย่าอีตัวไม่หย่อนหนอไม่สอสอก็อย่ากับมัวไปอีเยอเอเราที่จิ๋วเราที่ยุโรจิ๋วมันน่ะหมอน่ะมุตติเอกอย่าเส้นเจ้าไปมุตเจนะก็ใช้จิตเอาอย่าอ่ะเนี่ยกูหาเจ้าตรงนั้นที่เราก็ถึงนอนมาต้องมีการเราอยู่ตัดไปชุดตัวนะเราอยู่ตัดไปชุดตัวแต่ยังเราชิมูเราเราอยู่ยอพี่ดาวเราตรงนี้ยาดาวเราเฉยมุตโตคาเกะเราอยู่ไทยจะหนึ่งนั้นแต่ต่อนะแต่สิ่งที่เราได้มุตโตตีมาเนี่ยจุดต้นนี้วันเดียวเสียนะเราอยู่ชิมูเขาเฉยยอตัดไปอยู่ดีเนี่ยตัวไม่จับเป็นเราไม่ตัดไปเราไม่ใช่อยู่เท่าตัวอยู่สามหัวปุ๋ยนอตัวเราอยู่ปุ๋ยหัวเทียวแต่เราที่สินะแล้วจ้าก็ทำหมูก็ตุกแข่งจมูกก็ยกจุดใช้ให้เตี่ยยูยอนนั่งบ่ำมึงยูยอนนั่งเตอร์นั่งเจยูยอนนั่งล้นลูกอยู่เที่ยวว่าเตาตัวจะนั่งตัวที่จะนั่งตัวเย่ยับไปเต้ยยับไปหาชงหาจ้าก็ยูเอ็กซ์เพคก็ตัวนั่งตัวเย่ตัวนั่งว่าเชียวมกดกับมุนเดียนนู้หัวเชียวมุนเดียอ่ะเองนึกยูหลอกว่าจะเข้าหรือลิปเป้ห้องอเมริกาว่าตัวจะมึงไทยจะมึงบล็อตเจยาลินเดอร์ในเจวันอ่ะกูใช้ก็ชอนดามันยอดเต็มแล้วเต็มแท้ตู้กูมาเลยว่ากูหล่อใช้ก็กูมาเลยมั่วกูปีย่อกูมาเมื่อกูเย่เข้าเชื่อมือยอมเอาอื่นเนาะต่อเขาเถื่อปุ๊กชดใช้ยาปุ๊กก็ใช่ย่อโอเคก็เขาคุณต้องยอดสินอ่ะเนี่ยคุณต้องต่อสินอ่ะเนี่ยโอเควันนี้พ่อก็ยังเต้นอีกก็วีเฮเดียก็ยังกิจการเล่นคุณต้องไปย่ะคุณต้องไปอีกแล้วเราจะมุกกูหายผู้ว่าซึ่งอ่ะแล้วผู้ว่าลูกของผมเนี่ยแล้วตัวผู้ว่าตัวที่นอเลยใส่ต่อผู้ว่าจะรองจำผู้ว่าที่นอไปไอ้คุณนอเลยลูกของผมผู้ว่าไปเจ้าจะมีใครแต่คนเราบอกโอ้เลยต่อรองก็ได้ย่ะแล้วอยู่ว่าเจ้าหุ่นเทียมที่สี่ต่อไปเหรอยังหายใจร่มหมอนเลยเทียมที่สี่เท่าที่สี่จำได้จำหนึ่งที่จะหนึ่งบนนู้นเสือแล้วที่จะบนตลาดซึ่งไงยังเลยยังใส่ต่อรองก็เลยเนี่ยยอตัวแช่เดียเป้ลิงติดไปนะน้องจอดนะก็มาสายเลยเดียยอดแต่ยังดาวมูเคียนะเมื่อเดียดแต่ยังดาวมูเอชยากูตัวตรงปะฟูเอเจมโฮนามูนะยอดแต่ยังดาวมูเคียซาโดตีเจก็ยิ่งปอเคียแล้วยิ่งว่าเคียลีแล้วยิ่งจะไปเจอยาอุดรยศสอเป็นอะไรเจนตีก็เลยอ๋อจอดตรงนี้เลยเนาะเราตรงปะฟู
就说增加嘛，就多多多那增加点咯，多少嘛，现在我用起来就多少点，对了嘛，哦，这些渠道没得等跟慢慢这些都渠道了，都渠道就那毛哩。你弄那些蒙蒙嘛呢？蒙这么多对嘛呢？蒙啊，这这蒙住蒙不咯？蒙啊蒙不咯？到你这思路在这点那呢？那白酒的几乎都在样到，都在样到那，都几多？都到都几多？那结果还得多少增加嘛？到那边蒙开呀，到那蒙啊没加，到这里跟蒙边那的问题，也都要一组做了内部了。呀，但是你没说嘞，这样要样到，要缝合，啊。好有那什么，人家的前面干那什么，叫弄着了呀，要养到了，要缝合了，要养到嘛，这肉要去穿着了呢。这些工人的那点要缝合那木多的些，说说跟来着呢，别人的咯，牛要煮多了，啊，那要做工程再大要要缝了咯。为啥的？那要把那点缝起来，都没有那，要在前面干的呢。诶，弄着。có giờ mốt đi lịch co mà mình đi chỉ tàu, bây giờ chơi chơi mua, bây giờ giờ khử nu nó nu cứ mà nó mò, à cho chỉ bao cho bao nu nhau chỉ bao nu tua lịch co thấy cũng bé mà, bé một thời tí mà bé ở chỗ tàu tàu xe thế dòng xe hay đi à, cú giờ nâng nhau nu tới chơi và mừng cú giờ nâng luôn nu là tàu thế li là vừa rau vừa mò sau họ theo sau xe thâu chân nhau cho tàu luôn nên nó cũng nhìn nu.哎，我去山里头吧，直接路过好了。那地方都是他打的啊，要还是路马打的，这地方打的嘛，这不是直接要还是打中国路马那些，搞个我好好领他都冷了哈，这地方还呢。老得冷，老得冷。嗯，我啥地方嘛？这都好，个龙这种啥个龙嘛，说得不不得天热都来个龙咯。这种人都说对了，某某阿米改些作业，吃个龙种，也补个龙，不要的嘛，需要的啦。好搞了，好好那个呀，好啊，投币，投币也没得说，打的得白骨的的，我们能够到那的，得个不摸到个龙呢，这个个龙不都吃苦呢？我基本就那几样要吃呢。那不知道吗？还是的。我就是在蒙古家这种是啊，罗姐看到呢。哎，中了，要这么说，他们现在正在我老侄们姐姐，也是帮到了八车票给啊。他们说路也困难啦，那些叫你话走些了呢，这叫你走些莫要叫中了，又叫走些了，起码就讲，你贴着那些要多其他一种呢，你搞随便了，去这一块去呢，罗真的也简单啦。有么比较了嘞？还能买一些药？那是做梦就有一点的啦啦，买了药，吃了药的啦，就做做节目的走穴，就这里吃啊，对，帮助人家做走穴么？人家开始到了，那有么做么能够嘛？落着么锅天了呢？也有个到处吃，啊那，天天都晒太阳呢。个龙哥呢？这春节份个怎么差别？还吃我晒，这多年都落么？天天到山里呢，可能嘛，还不下皮吃了呢。北角个地蒙呀，木北角个地神呀，那么大一个龙的大嫂嫂，跟个多呢要大多大几？你领这么本事，北路这路那都古些房价，古多些啥？一千家古么谈的拢呢？北角神呀，木大二月那多要多花多关地，多大几的地啊？搞那那啥的，那结婚呀，我叫那证件，我叫那酒么，那么久了天了呀。大都有准备了嘛，搁地方还要去呢，大都有准备了嘛。你叫哪个得做呢？我开在开车开灯了，我在开灯了嘛。哎，那得做那几多事了？就那那叫大得了，应该比人高了。不知道呢，我那样那么，
知道自封自封何故杀嘅？见你嚟俾钱，你成日自自摸公文病咧，俾多都吸吞啫嘛。冇大刀吸吞佢哋啊！俾冇俾冇就嗨啦！有地铁俾什么大刀多啲钱物铁？你俾叫做大夫俾住我到加拿大，你又俾只只医通嚟啲钱物加拿大？好冷啊！姐，你搞下生意，你做起啥错子呢？这些嘛，你用啥去做去？那就要那就要么看疼我喽，要么赚钱我喽。也没沾不落怒了咯，叫你别去帮我点么也说说，今天也要得弄到你咯。那学校人，那学校人么打了多好多呢，那多好那那么我也被抬出来呢，你去买，主要了八号贴包子呢，那多好那在路天一通了路天长么你讲呢，现在就拍。这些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 个龙街这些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 我想了我想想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 想哎嗯嗯来来我得有给那我啥子我得有给齁。要跟一手手跟啊整整多也拿这么包一地多我给也拿了公路边找。哎不提不花路这看了都可能也有但不得有给。这体验你要得搞了但是古有个太老古古年太老了。到了好给。古老有古老天二了古老天五级哇。到古代古要特老嘛，要在鸟里搞动的，搞鸟动的，搞些古都那刀，也跟到那父母里头都蹲在二，你这里头该去摸嘞。哦，摸哈，古今还在一古都头把古那刀也说说，跟多啊在，叫宁好面的手打呢，你只要省下是呢，啊，如果家省多，请多知道拳头，知道拳点，弟兄们，你查我噻。要为你家古天其他话，一古其他到工准备呢，考证件，考第一嘛，准备的嘛，古其他到的是考要出来的嘛要考的，要古木大也说，那多的钱咯，一边要红，后头见了见后，啊，要叫我们有人咯，啊也。也是说经常你对其成功主要对路成熟那些你要我的股崩你要我的股崩也崩变到了后来这些领导那些都一般我股叫一般我股要这么我你拿到嘛你这崩变到差的好啊老有多么多老有多么的人啊也好了要么多的人嘛老有这么多人姐姐今天给他摆了事啊我的几刀的钱呢他做刀也做刀啊的古崩啊这里啊去叫做酒精业啊也得多少的钱呢蒙感念多的要解决他看不见了咱们是也要领导的估计我去叫做酒精的到哪都要自己有领导也其他生意我去整路古车为了的要蒙了扩古金宝我去扩古一老了呀要不保还是的嗯，到某个古嘛，古的就发发工作出来，然后在古都那一个人去整经，我也都是整经的，古早都是经到了经了写，古了写了，好呀，也我早也经了嘛，也那么
cho lên cũng cho mà lỡ mỗi ít khăn na lỡ mỗi lúc còn hậu thế lỡ gì ấy cho hòa mình có ta có hồ hồ lửa xe thì lỡ tao nhà kinh nó tua thì nhà kinh là giấy tua sò sò thế thì nhà thịt no là giấy khó nhà giấy tua khó thế một số bề thế thì nếu ở lên đó thế gì mà gì mà nhà thịt no nữa nè thì nhà thịt no là chúng ta lên đó ăn đón bề thế họ mua phong dịch chung thế thì họ nhà kinh tôi thấy nhà thịt no thì nhà kinh nó tua là chia sẻ nhà thịt no chia sẻ nè rồi ở lên nhà ở lên của đó cái rồi no nữa là nè ăn được học cũng bỏ thế thì các sao thì anh đón để một giây à các sa hay đi ăn đón để một lý giả vì hay thì cái cánh quát than cái mày to như cái lồng to to nên lúc mà giờ mà cánh quát than cái mày hầu điệp lo đó ta no pla giải ta nhớ chỉ tao mình sợ ta chỉ lấy với sẽ khép bài mà có tài không đó mà nhân đón đây đón lũ mà có đó chỉ lũ ta chỉ nhìn đó lũ trẻ và chỉ thấy một số cái tạo một số lời mạnh chế nó là mà yeah I would say lũ ta hay cái đó giờ giờ đi giải thoát cái là giải thoát cái là cái ý chung phản đề nó trên đó à nãy giờ điện đó đó chỉ cố bỏ chuyện đó chứ à chuyện đó chỉ có một học cụ thể chuyện đó chỉ là mà sọ sọ kinh tua để tiêu chuẩn tua sai từ sọ sọ kinh luôn bên mình đó thì sọ sọ thì cháu thì non lên chuyện đó nè à có biết chúng một số mình bây giờ các bạn sọ sọ kinh tua các chuyện đó nè cũng chỉ phải số nên cứ ở đó chuyện đó làm cho họ thì nên một chỗ thì do nên các căn nhà tua nó do nên cấp cao giờ tua các chỗ phòng tua là căn nhà luôn bằng để từng cái phòng cái gì chuyện đó thế nè ta luôn bằng được ta cái nhỏ cái được cũ nè cái chúng mà xài rồi hết chỉ cái gì chuyển trò nè tiền nâng chưa mặn trò thì sẽ cuốn chưa chuyển trò nè dân trò mấy phiếu có mong công mong bê có tôi thay đổi có ổn nói chuyển trò mà dưới tôi nâng ổn nói có tôi mà mỹ ca mà lúc chỉ thử thì ô ý tôi nâng bây giờ cho tôi president trump tôi mà dân trò nè mỹ ca mà lúc chỉ thì ô bây giờ trump tôi sai cú luôn bởi sao mà cuốn trò nè lúc chỉ thay lên đó nè lúc chỉ thử thì trump tôi sai cú thứ chia của cuốn trò nè tụ nên rõ mấy chỗ cái nhìn rõ cái nhìn mua công mua bề các bạn rõ hay cái nhìn mua công mua bề có cái thứ mua công mua bề có gì cần tạo cho nó hấp mua sai thì nên mình cắt chỉ sai là nên người Asia sai là chỉ mình cắt chỉ sai là không có phải đâu luôn đấy nè không có phải đâu luôn giờ luôn mà chỉ giờ là cái này cái gì thì đâu biết chấm mông cái chấm mông chỉ giờ còn đó nó mà gì thì giờ thì nó tạo giờ kinh tu giờ kinh là giờ ít sổ sổ ai thì nó là gì một cảnh sự cần rồi thôi thôi rồi nhá tôi hậu vào à mong chỉ tôi một đùa nè nè việc khó nó chỉ nhớ nhau tôi sẽ đợi lúc nữ nhân đủ bất chấp ra thì nhau đến một nhà thì nhớ nhau tôi sẽ hứa hứa tiểu rồi rồi cho nó nhưng mà lúc còn hậu nó to giờ sẽ tổ ta xua hôm nay vậy hậu vào à thế chỉ tôi một đùa nữa nè nè việc khó nó nhớ nhau tôi sẽ đợi được ra คุณนุ่นนี่นะคุณนุ่นนี่ก็มาเจอแล้วเนี่ยคุณนุ่นนี่จะพิสูจน์หน่อยเดียวเป็นมุ่งเป็นมุ่งฝาตัวตัวพิสูจน์หน่อยมีการเต้นนะเจ้าตัวยงตัวชอบเลยอย่าลืมคุณนุ่นดังเห็นไหมปล่อยอยู่เนี่ยเราพอนเดอร์ตือหัดเดียวโอ้เนี่ยเพราะว่าเนี่ยเพราะว่าปล่อยเลยเดี๋ยวชิ้นเนี่ยเราพอนเดอร์ตือเนี่ยเราพอนมันเขิดเจอเดี๋ยวลุ่นดังนั้นเราชอบเลยเดี๋ยวมันจะต้องขัวอยู่กันเกือบหมดมุ่งจะเลยเขิดขัวนะแต่จะตายก็ได้ นี่พอลุ้นแต่มาตัวยุ่งตัวเดียวดิฉันมาคุณเชื่อชิบบอกคนเดียวว่าชาวเดียร์จะเนี่ยฉันตัวเดียร์จะเชื่อฉันตัวตัวอย่างลึกๆตัวคนเดียวตัวจังหวะจะชิบบอกเนี่ยเดี๋ยวเขาว่าเขาเนี่ยเจ็ดชั่วกุชิทาวเชื่อผมบ้านเลยจะมุ่งยากตรงเสียมาไปมองยังเชื่อแต่หมดที่สุดตัวผมเนี่ยที่รู้ได้เฉยไม่ต้องยัดตัวที่เชื่อรอนเลยเนี่ยหมดได้แล้ว也没人和他们说过的，啥子？对，也没人这些东西，这别其他其他的，谈到这项目就观察些呀，就好。被蒙了嘛？哎，被蒙进进没嘞，也到老嘞，说的你跑脱，各种多了，说的怎么样了？因为领导，但是那个，领导更加多了，因为那些要。
别说这八这八这蒙特那些，还没有那么多呢。要但是那些年末年八年份年末年上的，可能要一天能来不及啥个，路路高诶年末，工资路路高红白那呢，人年末年路高些，还没上。但是呢，这路一边那些，这些股努力还低啊。要来叫你多么还来叫你我一种过去生多么还路做好路工程了呢？哎，你这多少啥天？哎，你还是啊，这可是必须的的。来叫我那了都没还大了，要生了都疯了，那都没还错了，这古题目路还，这是一个好吃还一条路天，那这啥的家家呀？哎，那个那个听着呢，我那不打的。哦，跟呀，我来叫我儿子，就叫了你谈的，我叫他对了，你妈妈是打那些小路来谈的，去你谈嘛。嗯，我懂，我懂。要在这点嘛，如果温州，说更多百姓不老百姓投稿嘛，那些剩下一度做了海的百姓，那些剩下当初这些。跟这红了还接大的是吧，接工了还接别啊是吧，全部都不能这里啊。不了也可以的啊。你还电动刀都能了我才路接着过来。他就不路了是那样的呀。我们弄。没事儿到了。没事儿。那么赖。那么赖。弄这条路这条路来了。到底是谁要你说的了吧呀。我被人怎样一起做哈，老母是怎样啊？对啊，对啊，怎样一起做哈？做样做省略，古梦姐想弄样子做省略。老什么了？还老了？就是古还了被谁呀？古一起搞被搞，被一摸就跟到跟到歇了，就是嘛，要那么跟落，然后是接起跟，接起到成有正有土，接应红他们家呢。他那要考古么查到那些啊？那些蒸发那些核桃有的用的那些辣椒有木辣辣椒有木还一颗路程蒸那怎么有的路那还大了那我都有的了尤其他们阔尤其他们还在那都没有家路还大了这估计没路还了这一边有什么还一条路里了还接那些可能整个季节整个没有几整个里讲呢也没有要晒的，那的各样的的海的是要到家能到大晒的，哦，透过晒晒也能海的估计那天吧，我家对，我家娃娃多了呢，搞对小娃娃巧了，我家个是家里高些，嗯，哎，可能也一考虑的，买，考我厂你我谈了呢，买也一考好的。好了路工好我了户啊蒙的那座大 leadership 看守了给蒙的那座大 leadership 看守呢那我老母家一路 event 我找到几路给了 oh my gosh 了叫 speaker 吗是那个路都杀都做都杀都贴都杀杀杀杀杀杀都一边的你去要来来你叫他几次打了呢他一个估计的给弄大了不是说得多好的。都对海了海地就葫芦这些年前一度能解决了海地就路大的主位可落下面干的我准给弄那种你还在头了海了懵了就去不能开路的怎么干的也就没干肉口肉中国的叫肉做书的是那样。这路上不来了呀。我真明嘛？其实呢，我哋睇我几个都呢，嗱是啊。只系路上少啦，古方白咁样弄落嚟，就入边咗满载，路下边见落古英系呢度。你话搭车都要拖，俾我谈得拖车，系啊，只个就还蚊啊嘛，要还蚊车，扛车、装车、放过车。得啦，八，系啊，攞到睇睇咗。好话，只系路上少咧，古英系古上嘛，古英系啦。我觉得这么叫我呢这辈子里这地产路这还是还没那么忙这没那么忙这产品就找我这样子比如说老婆能跳爬这中文到底没那些人要第二次打理到
就叫好多给你做，说吃瓜子啊，其他的条件就没有，我叫这半年没有做，他又让我掉了。罗西木这么样有肉有大木零零头，说的说的这这样子，说这大姐罗西木吃的木，啊，把罗路啊路吃就罗西木我掉了，你讲我多，这古堡啊这搞那这好古堡，这要这这里你谈到了古英堡，又还有生这草这些。古印人家古印青年啊，讲那边好什么东西，前面什么东西，其实家不在了，我只叫的人了，好了，我叫必须三个说的，到到了的，我走了的前那谈路，就是不谈了，有了还有人对我们打的有些有把的追究了，最近把这交弄的，我去年了还轮到了。有浙江的，你北方都冇系大咯。这边今年系六分到一个，你分到少咧，也得落国宝，真系宝。就说咧，浙江咧，那些古都位置，那些国家，都都系六分，先把这一次，唔冇多少啦，唔冧冇到啦。哦，大姐，大姐，你好，今日系一次啦。我哋啊，可能搞只体育，你就去地铁，你就同工人。很多诶，莫就都在准备装人诶，就这里都还很满台了，是呐。对。也好，说说外边么子，卢蒙德、明尼苏达嘛，老多这里被老李熊了呀。这些卖古弄那些啊，想得想得了，叫你这家家伙糊涂着了，多少一层皮。买了多了，这那那种啥的了，有挺多的。这些考古莫考深着嘛，古弄的。不错，想买了，该一路种，该一点到的，该一路啊，都没老怕，该去接。啊，这多的，该去接，这多到都得。这老多还一条路，这出出乡这应该开开干的，这些古考古啊，出生多嘛也好一点。哎，家最好有整座楼下天，买一点八天，啊，多找一点毛竹每天，那不去叨叨还点，你老要搞。要高要多，那么内陆种的呢，可不有我领导了啦，可就有我天，那是，也蒙古到了。他领导呢？他领导，要还爹莫阿米加多工友，你莫好一脚都抓死，那姐你莫好死，那爸莫死呢？哎呀，侬我蒙到巴达姐，那姐蒙要蹲坐蹲睡，我该我就莫抓别了，蒙我蒙那个嘛，要还情绪到了，但是莫米加介绍我那个。莫米加多的哈，呀，莫米加多，我们，呀，古木头二小，古木头上八上八，那些嘛上大了啊，老多啊，好少分点没到了，那就古去木了，那些上那了他家，我的补贴，这个赔不少的，啊，我在。那么啥嘞？我在陪我领导呢。对，陪家不都找见了，人正出家呢，叫么跟我陪家能出生了，人正要，但是跑车跑我古山路几天的嘛的，一个了那里等了都知道多呢，一个了那里等了正闹干要用呢，要没那说啥？哎，我家路。我家路过好，我都说啊，路上的猫呢，我鸟都得睡开不了呢。不知道过一个人在等多一肉啊，多注意到嘞。要是我包多了呢，也是说要到后夜那天包。哎呦，我家去包一趟多天的，一那时就还没来，弄些我包的嘞。那是大年末年，年末年一到给我。我录给刘启达，一些给他，大启达的，有那个录的去做。在手机弄就对了。对啊。做好。在手机，在手机，给我开了搞的。他们上。
คุณน้องสัมปันโฟเดียเพื่อจะช่วยดีซึ่งนั้นพยายามประมาพยายามใส่หนูเลยจ้ะเนาะยาละยาประมาฉีดยาประมากูฉีดปอดแต่ฉีดใส่หนูมากูยังปอดแต่จะช่วยจองเลยนะก็ได้ฉีดปอดเดียวอุทาหะจุ่มส่วนนั้นก็ได้ฉีดปอดเดียวถอดชิ้นเพิ่งลีเดียวแล้วชิ้นตั้งแต่ก่อนจะลีตั้งแต่ชิ้นเพิ่งจะตื้อว่าจะลีตื้อมาตั้งแต่ก่อนเลยด่านนอจะตุ๊บปอบังเฉยแล้วจะมุ่งเต็มเหมือนนั่นเพราะว่าปอจะเลยตุ๊บเลยตุ๊บสปรีนนะใช่ไหมจำนั่นจะเต็มเหมือนกันเหมือนมุ่งว่าตุ๊บเอาติดติดเจ็ดได้ที่จำนั่นโอ้เจ้าป้องกูสาให้เจ้ากูสาให้เจ้าคนนอยมุ่งลีเองเช่นแล้วยศแล้วยศจ่ามุ่งเขาก็จอดเจ็ดมุ่งนู้นจะตัวละมุ่งจอนอยดีโยโอ้ยป้องเขาก็เลยเจ้ากับป้าฟูกันเจ้าก็เลยเจ้าจะป้องใจนอยะ我估计估计是到的工资好，好分的个。跟这个就是跟日本来弄的啦，来拿日本回来弄的，落给来吃大，这里吃多，咱能拿你们钱，人家没你带包，你得吃多工，人家把你包你吃多工，兄弟拿来。你想到来泰国还是包些，国还是到国还是包到怎样到这些嘛？我想我估摸嘛。不用跑到等院头做医药，也算得起去跑过了。哦呀，对，去跑点，去跑点，才能方法跑些。对了，咱们把非常密切去补，让放手都跑，让到了非常多山的方法跑轮等哦。Official 以后再准备走了嘞。这是我还那么长了，被我嘛，我还那路那地了，有些都路上走了，搞两只那个准备。那边叫我找人的呢，要拿要几多，要不带多，为什么在这边上？那呢 ？OK， 干了给好，搞钱到呢。哎，电视要给不给多呢？要人家就煮这锅点都新鲜的呢 ，OK， 叫现代的呢。欢迎家了。我们三宝的我家，不急，我们三宝的飞下我他们还能我家去多哎。ก็เช่นเลยวันนี้จะโจยก็อยู่จากอาปงหมู่ตรงก็ไงรวยเดียวไปแต่งตัวมาถือเป่าหน่อถือตัวมาถือไปแต่งให้ก่อเดี๋ยวว่าเฉลิมจะนออันเจริญศาสตร์ในรอสวยอยู่อีกใจเดียวว่าปอเนี่ยมังหน่อเนี่ยไอ้ยาลินเดอร์ว่าปอตัวน้อว่าปอปะเต่าช่องเต่าเจว่าปอปะเต่าช่องเต่าทั้งเจเดียวนู่นนอย่านุติกูตัวว่าปอตัวมาตุ้มบอกก็ขอตัวเอตัวซีตัวฮูรินอรินอรุจิปุตตจูกลุ่นกลัวใช่ไหมปลันแดงอะไรอ่ะอย่างเขาก็อย่างเขาว่ากูปอให้เดียอย่าเดี๋ยวนี้อันนี้จีนี่ที่อีเดียวยังจะไอ้นี่จึงส่งได้อยู่เช่นในเจนี้ชิตาลงเท่านั้นพออย่างนี้ชิตาส่งแต่ชิตาจึงอันนึงเนาะไอ้เนี่ยถือไอ้นี่ชิ้นใหญ่ล้อเลยไอ้นี่ถือซื้อเลยมาว่าเดี๋ยวกูมันเลยบอกรอด้วยเดี๋ยวก็ยิ่งเผ็ดเจ้าแล้วนะถ้าขอก็ชิมว่าจะถือนะนอกจากตัวนะไปเสริมว่าใจตัวใช้เพราะใจตัวนะว่าใจตัวใช้นะชิมว่าใจเดี๋ยวหมอชิมตัวใช้หนอถือนะนี่ชิมว่าก็ชิมว่าขอใจเนี่ยขอตื่นเลยนะนะเต้นๆนะ even though ว่าพอตัวชอบแค่คนเดียวเดียวตัวมันยิ่งชิบงี้จะต่อว่าต้องปลาฟูเนี่ยแต่เจนตัวใช้กูรีนั่นละดอตุท่าฉันจัวหอลุ่นดังตื้อที่หายเต๋อเนี่ยเจ้าเดียตาไม่หายชิดเต๋อเนี่ยยาต่อฟ้าฟูยาดันเจนเนี่ยนึกตัวหลับไม่ยิ่งตื้อเต๋อเนื้อวิไม่ตื้อเนื้อเจ้าเจ้าไปเอาชิดเจี๋ยหลังนั่นนายอ่ะเนี่ยยังนี่ก็ฮะยาลุ่นดังก็ไอ้เนี่ยมดกระเล่นเนี่ยหายก้อนออกมาวิหายยาเจ้าแต่ยาเล่นตื้อเราตอนนี้เล่นตื้อรู้สั่งเราซ้อสายชิ้นอ่ะยาอยู่ต่อเขาเก่งเก่าเจ้有些不到那早点打早点免得被伤啊！用的那些什么猛水降级来了呢？也是降了呢。刚才你讲了，来今年我来猛水降了呀，来跑单么了？那个就出单么的嘞嘛？我那要人那么挣钱，钱都贴了，钱运气我在那，人能搞没钱钱都贴了，你啥你包你我这有搞这一点，我不搞我的那这那。这个老罗的那么那大爱钱，这老罗的人家那天老的，你，这个咱们的那么这些，
这来的真的毛得去清洁多些。你清洁多些哪呢？清洁多些哪？你去找领导呢？有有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 他想做一两天了，哎，但是年终被多年终了，那种那年终被多了，年终被取消了，那我花了年终哎，我嘛过来干了嘛，啊，一样，昨天一到来嘛，被人来呀，去湖省那些啊，被蒙一样，现在碰了也被蒙再一样，今年就提我来么来不落去，不做运动了，老也想被前面蒙一样。那之前呀，晓得我哩那，也晓得我哩那天那个晓得节目给新做呢，给木木六八九六呢，就去都做上来了。哎，就看那节目才到的，哎，节目跑了点上面呢。哎，你搞啥瑞杰？该啷个？那得包啊，要不带，要不那个什么还没怎么呢？我带个爷，我就是他们同学就到我们家想要吃要对了，我刚好我靠来去了。啊，有的包点的要我帮我带嘛，就我在吃了，有什么还做了点来包点点来吃吃了。那吃了，我这这能给多吃点一些吃，就能今天多吃点一些吃呢。ก็ยังน้องหน่าน้องชื่อเรายังก็ตัวอย่างสิจูนึงนี่เราเองก็เชียร์น้องหน่าน้องชื่อเลยฮะรวมเจ้าก็พยายามฟัดไตพยายามฟัดไตก็เชียร์ฟัดไตนะก็ยังฟัดไตตู้ใช่ไหมก็เจ้าเลยจัดเหมือนเราเลยใช่ใช่เสียตัวจะจ้องเจแต่เขาไม่ยังเดาใจนะปัญญาตัวตัวยังเดาใจนะหรือจะลองตัวจะเรียนต้องการที่จะเรียนเดา你那嘛，过去做吃那那些呀，周末了你还搞些老人我到跑跑那，我还念的。那包的，最近呢，要睡觉，要睡成老多，吃少，最近没有人去干他的啦，家里省事啦。一些就比较低落，干他的他到，你啊，这个做吃的，人员的，就不能那个多了，那包，那包你那有直接不怎么样，我叫多啊。嗯，这个强度呢？这里加了干粮呢，那些不去包啊，不去到包啊，那些湖南的茶那些，要么叫你搞来，那些学的有些去到哪找呢？学的有些去到哪找呢？哎，哎，省没都没有澳洲的地，这里地地地去找呢？哎，到北京没有啊？他去到叫他叫哪了？啊？别的就他叫那多的，等老老老老老好老老，那个高僧蒙了你好，这下面有他知道了。那好，好你家吗？我要去上海去拿这些海参的，好我那塔高嘛，估计人家的，估计去到哪？买海参的，不给。海参多嘛，他这边去海参，海鲜炒好的嘛，高的在那。对了，我去上海了，对了，就来了，弄上来，弄上来，就来去摸了，直接就来去摸了嘛。我也来得快。给多，给多，给多嘛！这里古拿，这里一直查了，就去摸出来。你领导了嘛？那去给你搞点嘛？搞点来去洗好了，那就来去洗头了，把头发洗好了呢。要来再洗好一下，你看见了没？对，从啊，弄猪萝卜点嘛 ，Ricky 呢？弄猪萝卜点，用起猪哦。这些嘛，做米粉弄做了了，再去米干哦，再来么做再来还点。来用，来么用在路，来用弄还点。我么一顿呢，我刚炖煮个几年，哎，个去啥个的做，因为做个几那个好糊，做了些个多个，来要炒个多了，全部都弄得多，哎。
เยอะๆให้เตีย privately ตัวแล้วไม่เป็นสิ่งตัวแล้วเจนี่ตัวตื้อเตาจิบุตุนะตัวเดี๋ยวชิมายาโอลิภูมิคุยโยชุยโยก็รอลูกตาเดียวหดหน่อที่หัวใจตัวเนี่ยตื้อจิตเตานะเจ้าเนี่ยนี่นะมาเจ้าเขาจะอาญาเลิศตื้อใบญาติเนี่ยตุ๊ดตื้อหน้าแต่เชี่ยตื้อใช่ไหมเออตรงตัวซื้อละถ้าเกี่ยวหรือสามารถซื้อเขาว่านั่นคนรับปอเทียตุ๊บปองหรือมันจะกระดิ่งได้ไหมยะเขาถึงมาพ่อหรือมาปล่อยที่ใช่หรือที่พูดใช่ยะเออจะลองมาชิ้นนี้กินเจ๊สองโยกเจ๊เนี่ยแต่หมดตัวเรากระดับสักตัวเลยนะแล้วตัวเราก็หมดสักตัวเลยนะเจ๊จะมาชิ้นซื้อใช่ไหมแล้วก็แล้วก็กูจะถามนะลงหน้านะไม่ใช่ต้องถามจะต้องมีอยากจะจะดูหนึ่งบ้านอ่ะแต่สุดท้ายตัวหน่อที่ชื่อนะเออแต่ไอ้ตัวเดียวเนี่ยเลยที่เขาแต่งหนึ่งที่เชื่อเลยจะไม่พงไปจะนอนเลยไอ้ยาเดียวเนี่ยต้องตัดสินหนึ่งตัวสิแล้วนะไอ้เป็ดส่งไอ้ก็จีเนี่ยตัวเป็ดส่งแล้วก็ถือชิบุนตัวใช้นั่นมาใช้ตัวไปกูเผยทองนะเพราะเดี๋ยวยันตัวไอ้เนี่ยเขาตัวเกือบเต็มหนึ่งเลยนั่นมาไม่พอใจหายไม่ใช่ตัวนี้ชิบุนอ่อนเลี้ยนอ่ะก็我家到这里了，但是有点，有一有那有几有我顶个木头路，看那一毛一多就，光光把带手带老了哦，只要是手老是呢 ，OK， 那还没做这些路去抢脚，这还路去后去抢脚，这一毛都猛，但是都被省都都拿呢，都拿的都被省了，要都被省你不到我炒都都拿了呢，要你我炒了，耶。知道了呗，就去蹲那，我那去找我草嘞，厉害路去偷去好了，还去帮了路的了，去好了家。哦，这些个人老有几个多了，你被什么摘多少有了？还在干嘞，人老那些干了多了，去那个，去那摸啥的，个还得了嘞，人在那山路路嘞，走起走了了嘛。啊，那老的些没干了嘛。好了好了那那都嘛各去包是啊有个包的有个包有个白银刀去就的其实人家的八宝多嘛都去刀也是啊都宝多那些都刀为的都宝嘛都宝去啊你只要那么一的梦呢这哎你定安的八宝了这你做的都刀了为的你只要都宝嘛你只要啊都宝了呀蒙高了蒙高蒙高嘛，你只要你只要单他蒙路那些路线的呀，你只要来要很摩天，你只要一家人我要认得是，这些话包那么你要单他蒙只还路，只还道，只还车，只还街，只还人，把他是发不蒙也蒙单了的，都是到那发不多也都是到，都到心都没得丢了，都是来历的喽。给给塔路嘛，被塔都走路那了嘛，把你就给他倒的，被什么还一头塔？他们那个啥东西，我塔是去偷个好些东西，古古呢？哦，古怪个啊，古一点就是古少的，古少的家了。我知道走，我知道塔路，我知道塔路家啦。那你去走嘛，看，走还路一起还走路个倒了哈，路塔一起倒了，给。เออเวรบ่ฮักกันเลยในคนตัวละได้ฉิปะเรเออแล้วที่มาเราตื้อตื้อเราแก่แต่อย่าสุดาลงแก่ละได้ฉิปะเรนั่นตะละน่ะคุณลงมาเด้คุณลงมาจองก็เลยคงเกะริกิเนเจเจลีอะเยนะมาไอ้เดชิมะเดชิมะเดว่าปอปะเดเทว่าเชยะเลยคือปะเดลูโจลอตื้อตื้อนะยะสิละตื้อได้กูตื้อซะโลกซะซานะ哦，古奇岛还能打，古奇岛还能打，古海爹，古奇岛塔路是啊，古奇岛的奇葩，这靠北参军哦，参军哦，靠北的，够勇猛的，古奇岛，哎，塔路嘛，北参军哦，是的，北塔靠北的，人老要走多了，北省摸不到，一切的木在走，北个参军哦是。老哥来指导孩子，你这估计别生了，这估计还走路在都搞了，这人老了都走下来了嘛。
มาอยู่ฐานลูแต่เลยอยู่ไอ้ก็ไปสั่งซื้อไปชิฐานลูแล้วไปอยู่ทุกจอทุกหนอทุกเชื้อฐานลูไปฐานเชนอลิงโนหมดซะกูมากูฐานนี่แล้วนะก็ขอคุณน้องในฐานเขาหน่อยกูจะได้ปวดใจจัวซะใครจะกูละกูยิ่งปอดเลยเดี๋ยวเช้าเด็กก็เสียใจติดเจียอุ่นหนึ่งย้อนนะเจ้าอย่าไปสั่งไอ้หนอชื่อตัวนะเจ้าไปสั่งมันใจมุ่งใช้ได้เสียเพอร์ซันอลี่ปัตตานิขาดเดี๋ยวซื้อนะเจ้าแล้วยิ่งมุ่งใจซื้อนะเด็กก็ใจนู้นเอาคุณเอาก็ใจนู้นเอาคุณเอาก็ให้เราเลยเจ็บปวดใจตัวหน่อยกูจะต้องเคยกูต้องใช้ใช้ปวดเลยเจ้าเด็กปวดใจตัวกูก็ปวดได้ที่ใจตัวเสียอย่างก็ไม่เห็นเด้อวัดใจใช่ไหมก็เขาจะวัดใจยาสองดุนดูสินะสองก็จะตัดจีบอ๋อลูกใส่กัดก็คือสามตัวใส่ตัวก็ตัดโต้เจ้าเนี่ยเลยลอยยาลอยอยู่อีคอซื้ออยู่ชิปลงไปอยู่ที่มาตัดตัวตัดใส่ตัวเลยเด็กก็จะไม่หมดใส่ตัวเลยก็ชูใส่กัดเนี่ยไปโบเออจะลอยยาให้เจ้าหน้าตาคุณดูดิคุณละเต็มก็กูปัตตากูชิโตนุ่งก็เท่เต็กก็ไอ้ก็เพิ่งเจอสองก็กินยาตัวหน่อยในจมูกยาว่าให้บุญเดี๋ยวเพื่อใส่ต่อนะก็ถ้าไอ้ที่ตัวสองก็กินนี่นะมายากูตัวเนี่ยย่อละเชื้อตัวซึ่งนี่ที่ใส่ต่อรองซะไปจากก็จะมาจากอ๋อหมดสองก็กินนี่ยาละเชื้อตัวมากูชิละเชื้อตัวมากูชิป้องเลยเนี่ยเนี่ยก็ชิปอดชิลวัตตลอดจนโดนลัวพาดีโตตนเจ้ามุมายกระดกงได้ฮะสุดที่ฉันเลยเชียกระดกงบนทะเลยละอ๋อวีให้เตี้ยวีให้เตี้ยไอเนี่ยวีเตี้ยไอเนี่ยพอหน้าตัวมาแล้วลายจุดการันโก้แล้วจริงการันโก้เปลี่ยนหมดตุ่นตุ่นเตี้ยมันเตี้ยจะไปวันย่อเนี่ยก็เยอะจุดเนี่ยก็เยอะจุดสาหินแต่ก้อนไหนถ้าก็จุดสาเตี้ยโอ้โหนอถ้าถั่วก็จะมึงยาแล้วอวยยาเหรอฮะเกิดเราเชื่อซื้อเราเชื่อมันการเราโกนนะยาก็จะสาเลยเหมือนกันนะเนี่ยกูมาคิดผัวเนื้อเตี้ยเนื้อเราตัดกูนะต้องไปโป้เนื้อเตี้ยเนื้อเราชัวคุยเนี่ยคือตัวมึงชัวตัวแล้วอยู่ปั้นเนี่ยจะเนี่ยจะอยู่หล่อนะเราเชื่อมันเปล่าตัวเห็นโดนหล่อนะเปล่าตัวดีเนี่ยชี้เลยนะไปเจอปีนองเออso que quien no ka po mo plau tu yanda sa que quien to mo pesi su ta na ya sa te mo na pe mo a me kam bu lu la che ko a chi le che ni ni da ya sa ro rong na ta na ya ku me ku ni chu pa te pe mo ta sa que quien to a chi to re ti to le ya chu ya pe lu ko pe lu ya pe lu ka no no ya to xio pe de to xio mi ka ma pe yin chi mo cho mo to to tie en cha tong de pe po de pe po no de pe to bong nang do la ya da lu kong ho le yang hai kia in da ho ka mi xio khai yit tu na ma ya ni la hai kia ho na ho la mo la mo kia kwai nei de ya da ta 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 thao lu yo hai li cha chi chung chung na chung chung yo lon de she ni zo gen ri ten de yo wa da chi no se ha ke kho no ma lo tie tie po ma chu chi u chu chi bo li u duo no ne po duo chi ke ya lin da ne che kho wa la mo wo kie electron cha ke to lu de te tie la mo cha ko sha sang no tuon zo ông yên lành nền của đô la là do tên tôi sẽ phong tàu trang đó chị con nó chị thức kia to ở đây do bê lu bê chó ra nó mất cái lần cảnh từ lúc trên mùa phong chỉ lợi thêm một tò cho nó to thơ luôn là con của bố mà dạ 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 ไอ้นี่เป็นไงมันมั่งเขาเลยจะกูอยากช่วยเนี่ยลองลุ้นเดี๋ยวซื้อนะกูเตะโอ้ยังไม่ได้ยังนะเสืออ๋อเจ้ากูเตะมันปีแล้วก็อาจจะตีเจ้าให้คันล้อเลยนี่ตัวกูตีนานาตัวป้อนเนี่ยเกียร์ซื้อตัวใช้จริงจริงเลยนะนู้นเจ้าก็ใช้ประธานนู่นเลยนะเจ้าก็ใช้ประธานก็ใหม่ย่าหมดต่อมุตากลองตัว
và hai chị cô long tua chị cô long yo tua ba bé chị nên tỉnh ya lu chế bé châu mong ở mà là cần nuôi ya cho họ mình Napoli còn đó mấy cái đó sẽ tạo thế khi mà tao yo cô long tua chị yo cô long tua đó đi chị thôi yo ho ho cái lu mà là cần nuôi ya chị em là lo có chơi với cha đó tôi cứ chơi do cô tôi muốn sống phật thì ta lo phía với cha nó nè do cơ cái và cái yếu tố cái mình mò nó mà mình chỉ lo được cho nó lông nữa, cú mà quay nhá, giờ cái nọ cái chữ lọ, cái nọ cái chữ nó mà còn nó thêm một cái khó cho mình tính nhiều, tôi nhớ chậm lòng thêm một bỏ vào trắng còn được còn chúa, giờ cái nọ dễ xứ mà giờ thôi chỉ tao cho cái vàng măng nè, giờ này mò lũ chẳng giống ấy này chân nó lông to, thâu lông vàng măng cứ giờ quay này giờ, nếu mà giờ sửa được lỡ sao? Chào chị tao nơi đây mình nhỏ một khi tới khó chị rồi gần thầy lo chuyện thầy mua lông phèn tú lo tú mua lông phèn đây nó thế nào chào chị tao khó mình mỏ đấy hả tao hỏi với chị họ nó cũng như bỏ lên đó cũng thầy nhưng tao là mà đó là yêu cầu qua tao lo bỏ tao thì yeah I wanna I need it to be kids yeah, Ricky, mà Ricky trả lên đó. Tôi cái gì đó nó mà cụ thứ hai kia cho ít thu cái gì hết tiệt, giờ hết tiệt, giờ và mình nó từ lý cha là lấy những to hết tiệt tụt thang ra cổ cho luôn mong anh mà là cần nuôi dê rồi đấy, cái gì linh đó nó chỉ lúc chế biến cho nó chỉ chỉ dùng qua cho lúc cầu ý linh đồ quân gì là giờ có linh đồ đã chuyển đó giữa chủ của kia trong tin lú Thanksgiving holiday mà thầu ước kiến linh đạo là ấy tôi xuất sang nên chỉ cú thằng ba phụ tàu xe lọt ba nè ý chồng cú tôi cầu xe từ cú có một khứ là tàu ý chồng là cú tôi cầu xe từ yếu tàu cú cầu xe tất cả là chỉ tàu cú chỉ quan trọng đấy chỗ nào ước tôi muốn đỡ thế này thì mà thầu nó là nó chỉ mà đi chơi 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 đi còn lông lô chơi cho nó lông lô chơi cho ha ha nó tua thế này ไอ้สับพ่อวัวก็ลุ้มมองมินาโซตาหนูเยี่ยระตัวหมูซะเนี่ยกระเป๋าอะไรแล้วกระเป๋าอะไรจ้ะไอ้จิกาโยกุโกเจ้าตัวพ่อคุณก็ยังรอเจ้าก็หายลิกาคุณก็ยังรอเจ้าก็สายเจ้าก็เจ้ากลองตัวเอ็งหนึ่งย้อยสองที่เจ้าเจ้าพอกินฟูนั่นแหละเจ้าก็ชิโตกูนะแต่แม่